아파트, 상가, 사무실. 인테리어 어디서 하지? 필립 인테리어. 안녕하세요. 오늘은 중동에 위치한 파일론 68평형 나중에 설명드리겠지만 복층 구조입니다. 좀 특이한 구조를 가지고 있어요. 여기에 이제 마감이 됐다 그래서 저희가 입주 전에 잠깐 둘러보도록 하겠습니다. 같이 보시죠. 자, 이제 현관부터 보겠습니다. 지금 제가 열고 있는 거 영상에 잘 담길까 모르겠어요. 아무것도 보이는 것 없이 아주 투명한 올글라스 중문이라는 요즘 수도권에서 아주 핫하죠. 요즘 많이 보셨던 포슬림 3연동 중문이라든지 원슬라이딩 중문, 아주 얇은 프레임, 최대한 얇아졌다고는 하지만 그래도 프레임이 다 있었어요. 근데 지금 보고 계시는 이 중문은 올글라스 말 그대로 유리만 있는, 강화 유리만 있는 그런 중문입니다. 오로지 아래 위에 있는 이제 힌지로만 이제 스윙이 되어지는 그런 제품인데요. 솔직히 말해서 실물 보는 건 처음입니다. 물론 쇼룸이나 이런 데 있는 건 봤지만 직접 집에 시공된 걸 보는 건 처음인데 과연 어떨까 이런 궁금함으로 봤는데 충분히 추천드리고 시공할 만한 그런 제품인 것 같아요. 그리고 이제 오프닝 때도 말씀드렸지만 이 덱은 복층으로 되어 있습니다. 좀 특이한 구조다고 말씀드렸는데 복층 최대 장점이 개방감인 것 같아요. 보통 현관이라 그러면 아주 한 평 남짓한 좁은 공간에서 이루어지는 그런 공간인데 청고가 높다라는 느낌 때문에 아주 개방적이고 그 어디보다 넓다라는 느낌이 들어지는데 아주 좋은 것 같습니다. 현관에 들어오면서 아주 깨끗한 마블 느낌 타일로 시공이 되어 있는데 그 화이트의 느낌으로 이어서 화이트 무광의 이제 도장 제품입니다. 요즘 페트 제품, 무광 페트 많이 보실 텐데 그것보다는 조금 더 업그레이드된, 왜냐하면 이제 면이라든지 최대 장점은 엣지 부분인 것 같아요. 이 테두리를 이제 엣지라고 부르는데 엣지가 분리된 게 아니라 하나의 툴로 이제 도장되어 있다 보니까 아주 세련된 느낌, 깔끔한 느낌, 정리정돈 잘 된 느낌까지 아주 잘 주고 있는 것 같아요. 그리고 요즘 트렌드에 맞춰서 하부는 띄워서 세련된 느낌, 이런 무드까지 잘 주고 있는 것 같습니다. 그리고 당연히 상부는 서라운딩을 없애면서 아주 조금 더 청고가 원래 높은데 더 높아 보이는 효과도 있는 것 같습니다. 자, 이제 복도 들어오시다 보면 보통 이제 저희가 복층 구조다 보니까 계단실이 따로 마련이 되어 있습니다. 그래서 보통은 이면이 이제 민자 벽으로 이루어져 있거나 아니면 액자를 건다든지 그런 식으로 이제 활용하고 계신데 우리 이 덱은 과감하게 유리를 뚫으면서 개방감까지 잘 주고 있어서 되게 좁지 않은 느낌이 드는 것 같아요. 지금 보시다시피 타일 2장 정도의 두께라서 아주 좁은 공간일 수도 있는데 투명한 유리를 넣으면서 아주 개방감까지. 근데 여기서 또 칭찬할 부분은 아까 보셨던 중문, 올글라스 중문과 이렇게 통일감을 주면서 이제 소재의 통일까지 조화를 아주 잘 이루신 것 같아요. 그리고 반대로 보시면은 이제 요즘 좀 일편견적으로 다들 화이트 인테리어다 또는 무문선, 무몰딩 트렌드적인 딱 소재, 아이템 정해져 있는데 근데 이제 우리 이 덱 같은 경우는 다크한 우드를 이제 가미하면서 특히나 또 루버로 약간의 이런 세련된 느낌 그리고 고급스러운 느낌 조화를 잘 이루신 것 같아요. 이제 거실을 둘러보겠습니다. 요즘 이제 핫하다 못해 정말 뜨거운 아이템들이 있는데 딱 두 가지인 것 같습니다. 요즘 캠핑 워낙 많이 좋아들 하시다 보니까 불멍 즐기고 이런 데 아주 매력이 있다라고 저도 잘 알고 있습니다. 저도 좋아하고요. 근데 요즘 겨울 춥잖아요.
계속 뭐 최대 한파다 뭐 눈도 오고 하는데 이제 집에서 즐길 수 있는 아주 유명한 아이템이죠. 뭐 에탄올 난로 그리고 이제 LED 전기 난로라고 보시면 됩니다. 요즘 핫한 제품들인데 이 제품은 좀 특이하게 테이블에 같이 이어져 있는 것 같아요. 보통은 다른 테이블 위에 에탄올 난로를 올려놓고 이제 활용하시다 보니까 뭔가 뭐 이질감도 있고 그런데 이 제품은 하나로 이루어져 있는 완성형이다 보니까 조금 매력이 있는 것 같습니다. 그리고 우리 아까 입구에서 제가 설명드렸던 저 우드 패턴과 동일한 이런 우드 패턴으로 이제 동일감 주시면서 이제 우드랑 그 다음에 난로 이렇게 잘 어우러지죠. 아주 따뜻한 느낌, 겨울에 정말 제격인 것 같습니다. 또 여기서 약간의 이제 디자인의 센스가 돋보이는 게 뭐냐면은 우드에 하부도 우드, 근데 여기도 우드를 통일을 시켰다 그러면 조금 너무 무겁다 또는 이제 올드하다 이런 느낌을 줄 수도 있었을 것 같은데 블루 계열로 아주 시원한 느낌 잘 준 것 같아요. 심심하지 않게 루버 스타일로 간살 느낌 잘 주고 계시고요. 근데 이거는 아마 소비자분의 센스인 것 같습니다. 그림 아주 예쁘게 잘 전시를 해 놓으신 것 같아요. 그리고 보통은 이제 이렇게 복층 구조였던 아파트들이나 이제 뭐 주상복합 건물들에 가보면은 대부분 지금 제가 서 있는 머리 위에는 연상되시는 게 있으실 거예요. 바로 이제 샹들리에인데, 근데 이제 아무래도 우드와 섞이다 보면 자칫 좀 올드한 그런 무게감을 줄 수가 있어요. 근데 과감하게 그런 등들을 다 없애고 매입등과 이제 간접등으로 아주 조금 세련된 느낌, 젊은 느낌을 잘 주고 계신 것 같습니다. 그리고 제가 계속 손에 들고 다니는 게 뭔가 싶어서 이제 눈을 따라 다니시는 분들이 간혹 계셨을 것 같은데, 이거는 뭐냐, 복층이다 보니까 좀 필수 아닌 필수 아이템인 것 같아요. 뭐 복층뿐만 아니라 청고가 일반 아파트에 비해서 조금 높은 이런 주택 같은 경우는 아무래도 이제 커튼을 걷을 때 손으로 일일이 걷거나 또는 치거나 뭐 이렇게 관리하시기가 사실 힘들 수 있는데 좀 편하게 이렇게 버튼 하나로 활짝 열 수 있다라는 거죠. 근데 지금 이제 해운대에 위치한 아파트다 보니까 지금은 뭐 어두워서 보이진 않지만 아침에 해 뜰 때라든지 아주 기분이 좋을 것 같아요. 편하게 세련된 라이프를 즐길 수 있을 것 같습니다. 자, 이제 주방 같이 둘러볼 건데요. 조금은 다른 느낌인 것 같긴 해요. 요즘 다 화이트다 아니면 뭐 연한 그레이, 많이 나가서 이제 연한 베이지 톤 이런 밝은 톤들을 많이 보셨을 텐데, 근데 브라운 계통의 이런 가구들을 활용하면서 되게 따뜻한 느낌 잘 주는 것 같아요. 근데 이 색깔이 또 어울릴 수 있는 이유가 중간중간 우드들을 같이 섞어왔기 때문에 조화가 잘 되는 것 같아요. 이게 색에 대한 이제 조화가 제일 중요한 건데 아주 잘 가미를 하신 것 같아요. 거기에 약간 아몬드빛의 그런 이제 대리석 상판까지 시공을 잘 해주신 것 같아요. 근데 지금 방금 제가 대리석이라고 설명을 드렸을 텐데 지금 보이시는 거 보면은 아주 얇은 느낌, 세라믹 같은 느낌을 잘 주고 있어요. 이런 얇은 느낌 때문에 다들 이제 세라믹 상판을 하고 싶어 하시는데, 물론 뭐 강도라든지 여러 장점들이 있긴 하지만 너무 고가여서 선뜻 이렇게 선택하시기가 힘들 수 있는 부분인데, 인조 대리석으로 이렇게 슬림하게 기술이 아주 계속 나날이 발전하고 있는 것 같습니다. 이런 느낌은 너무 좋은 것 같아요. 그리고 이제 옆면까지 이렇게 같이 대리석으로 마감을 해서 아주 고급스러운 느낌 잘 준 것 같아요. 그리고 또 한 가지 이제 추천드리고 또 칭찬드릴 수 있는 부분이 바로 이 코너 부분인 것 같아요. 보통 코너 부분은 막혀 있는 상태에서 바로 옆에 있는 코너장을 열어서 이 안쪽을 활용해야 이제 보통의 이제 싱크대라고 볼 수 있겠죠. 근데 이제 필립만의 제작 가능한 부분이기 때문에, 가구는 이제 제작이 되기 때문에
이렇게 이 부분 과감하게 쓰기 편하게 뚫어버려서 이렇게 가전이라든지 뭐 블렌더 아니면 뭐 커피 머신이라든지 이렇게 편하게 쓰실 수 있게 뭐 자리를 마련해 준 거 아주 장점이고, 또 뭐 센스를 칭찬드릴 수 있을 것 같아요. 가구 담당자도 아주 배치를 잘 해주신 것 같습니다. 뭐 이런 선 정리 이제 뭐 입 댈 필요가 없죠. 이런 선 정리나 뭐 가구 정리 정도는 잘하는 거는 뭐 이렇게 다들 뭐 보고 직접 느끼고 계시기 때문에 굳이 말씀드릴 필요 없을 것 같고, 그 다음에 가구 앞 라인과 복층 구조에 딱 맞춰서 라인 조명 이렇게 기역자로 들어가고 있는데, 이 선정리 아주 잘 해주신 거 요거는 무조건 칭찬드리고 추천드릴 수 있는 그런 조명이 되어질 것 같습니다. 근데 여기에 또 뭐 떨어지는 조명이라든지 이런 거 시공하셨으면 오히려 이 깔끔한 느낌을 좀 저해할 수 있는 그런 소지가 있었는데, 라인 조명과 매입등으로 아주 정리 잘 하셨고요. 그리고 매입등과 매입등 사이에 좀 특이한 게 돌출되어 있죠. 보통 이제 원통으로 내려오는 조명들 많이 보셨을 텐데, 근데 이제 깔끔한 라인들에 갑자기 뭔가 툭 떨어지다 보면 또 지저분해 보일 수 있는데, 반해 아주 깔끔한데 약간의 포인트 아주 좋은 것 같습니다. 자, 이제 안방으로 가는 복도에서도 몇 가지 짚을 게 있어서 제가 한번 설명을 드려보겠습니다. 이렇게 딱 돌아서자마자 아주 이렇게 눈이 가는 이제 장식장이 있습니다. 언뜻 봤을 때 이제 운동화인 줄 알았는데 이게 레고더라고요. 특이하게 이런 수집품들, 물론 레고뿐만 아니라 이런 공간, 복도 공간에 이렇게 전시장을 만들 수 있다라는 거 아주 좋은 획기적인 그런 방법인 것 같습니다. 그리고 지금 계속 칭찬드리고 있는 부분인데, 소재의 통일성 봤을 때 이 옆에는 이제 약간 블랙의 투명 유리, 이제 살짝 투명 유리인데 옆에도 같은 계열의 유리가 들어갑니다. 뭐 블랙 프레임에 또 블랙 투명 유리, 아주 정리를 잘 해주셨습니다. 그리고 이제 계속 이렇게 보다 보니까 갑자기 생각나는 분이 한 분 계세요. 저도 좀 좋아하는 그런 디자이너인데 화이트 계열의 뭐 마블 아주 잘 쓰기로 이제 유명하신 분이죠. 켈리 오픈이라는 영국의 이제 인테리어 디자인의 퀸이라는 분인데, 주 클라이언트로는 뭐 베컨 부부도 있고요. 뭐 아주 유명한, 제일 부러운 그런 분이십니다. 그런 분이 이제 시공을 자주 하시는 그런 스타일을 조금 영감을 받으신 것 같아요. 아무래도 보다 보니까 좀 딱 연상되는 느낌이 그분의 이제 디자인에서 영감을 좀 받아서 집을 디자인한 거 아닐까, 이런 생각을 한번 해봅니다. 그리고 이제 이렇게 제가 걸어가다 보면은 길 따라서 아주 밝혀주는 라인 조명, 이거는 선을 잘 만들었다, 이거에 아주 대명사인 것 같아요. 이게 천정이 조금 삐뚤하거나 뭐 라인 정리가 잘못되어 있는 경우는 아주 보기 싫은데 아주 정리 잘 하신 것 같고요. 그리고 이 라인 조명의 두께, 이게 이제 두껍게 뭐 5cm라든지 뭐 7cm 이렇게 두껍게 들어간다면 고급스럽다 보다는 뭐 이런 좀 촌스럽다라는 느낌 들 수 있는데, 요즘은 3cm에서 3.5cm 정도로 아주 얇게 이제 줄이면서 이 라인을 표시를 잘 해주고 있는 것 같습니다. 자, 이제 안방으로 들어와 봤는데요. 아직 입주 전이시다 보니까 가구들이 없어서 침대 자리가 좀 휑하죠. 이제 여기에 침대가 들어올 건데, 아무래도 이렇게 층고 높은 집에 침대만 달랑 있다 그러면 조금 심심한 느낌 들 수 있을 것 같아요. 그리고 복층 구조다 보니까 이제 계단이라든지 이런 부분들 때문에 수납을 할 수 있는 공간이 많이 부족하다라는 이제 생각이 있으셨는데, 침대를 놓게 되는 그 헤드 부분 수납을 넓히면서 그다음에 디자인까지 가미할 수 있고, 그다음에 청고 높음의 허전함을 느끼지 않게끔 아주 세팅을 잘 하신 것 같습니다. 자, 이제 복층 구조에서 가장 걱정되고 또 이제 고민되는 부분이 바로 뭐 이런 부분인 것 같아요. 이제 난방과 연결되는, 그 다음에 냉방과 연결되는 그런 부분인데, 아무래도 이제 공간이 넓다 보니까 이제 열 손실이라든지 이런 부분이 많아서 고민들 많이 하시더라고요. 그래서 과감하게 뭐 이렇게 창을 설치하면서 단열 부분이라든지 해결을 아주 잘 하신 것 같아요. 그리고 제 옆으로는 요즘 이제 신형 유리라고 보시면 될 것 같아요. 뭐 모루 유리나 뭐 고방 유리, 그다음에 뭐 아쿠아 유리, 이런 유리들 많이 보셨을 텐데, 그런 유리들의 약간의 업그레이드 버전, 프라이버시도 유지를 하면서
느낌을 주고 있는데, 이 유리의 이름이 이제 나시즈 유리라는 이제 신형 유리입니다. 아주 되게 고급스러운 느낌인 것 같아요. 아쿠아 유리 같기도 한데 무늬가 조금 작아져서 되게 세련된 느낌인 것 같습니다. 이제 고급 호텔이나 이런 데서 많이 봤을 법한 그런 소재가 됐고요. 그리고 또 여기서 이제 우리 디자이너를 좀 칭찬드리고 싶은 부분은 화이트 벽지에 프레임이 거실처럼 또 블랙이 들어갔다 그러면 아무래도 되게 답답한 느낌을 줬을 것 같은데, 과감하게 이제 화이트 톤으로 유지를 하면서 답답하지 않은 느낌을 주면서 프라이버시까지 확인하고, 이렇게 프라이버시를 유지하는 이유는 당연히 이제 화장실 가는 길이겠죠. 그래서 한번 열어보도록 하겠습니다. 자, 그리고 이제 뭐 일종의 드레스룸이라고 보시면 되겠죠. 안방과 이제 안방 욕실을 이어주는 이 공간인데, 이 부분도 저는 아주 칭찬드리고 싶어요. 보통 이제 가구라 그러면 이제 손잡이가 달리겠죠. 그래서 민자 벽에 갑자기 손잡이가 있다 그러면 이 좁은 통로에서 지나다니면서 계속 부딪히거나 옷 걸리거나 이렇게 될 수도 있는데, 과감하게 손잡이 없이 이렇게 푸시 형태로 아주 정리 잘 해주셨고요. 그리고 이제 선반들을 나무가 아닌 유리 선반으로 해서 아주 전시장 같은 느낌을 잘 주고 있네요. 명품관에 온 것 같은 느낌도 줍니다. 이 선반 높이들을 보시면 우리 키친 플랜만의 또 장점을 잘 보여주고 있는 것 같습니다. 다 똑같은 높이의 선반이 아니라 용도에 맞춰서 그 높이를 달리할 수 있다는 점, 한마디로 이제 제작이 가능하다라는 거, 원하는 대로, 이게 아주 장점이죠. 그리고 이제 옷을 걸거나 할 수 있는 붙박이장까지 잘 적재적소에 이제 필요한 공간은 다 활용 잘 하신 것 같아요. 그래서 이제 안방 욕실로 한번 들어가 보도록 할게요. 자, 지금 보이시는 이제 이 세면대는 아메리칸 스탠다드의 이제 웨이브 라운드라는 제품인데, 아주 부드럽죠. 이름 그대로 이제 웨이브, 너무 부드러운 것 같아요. 그래서 그냥 딱 보자마자 고급스럽다, 좋다, 갖고 싶다, 이런 느낌이 드는데, 이런 부드러움의 타일까지 분위기를 너무 잘 맞추시는 것 같아요. 지금 거실, 주방, 복도뿐만 아니라 욕실까지도 이런 분위기를 잘 맞추고 계시고, 그리고 젠다이에서 옛날스럽지 않게끔 타일로 이렇게 마감을 하면서 졸리컷이라 그러죠. 이렇게 면을 쳐서 고급스러운 느낌, 이렇게 필수인 것 같습니다. 또 촌스럽지 않게 이제 플랩장으로, 거울 플랩장으로 시공을 하면서 아주 딱 세련된 느낌을 잘 주고 있는 것 같아요. 수납도 충분히 되는데 이제 거울까지도 유지가 되고, 그 다음에 하부에는 이제 간접 조명까지 아주 정리, 선택 잘 해주셨습니다. 그리고 많은 주부님들의 이제 걱정사인 것 같아요. 이제 기분 좋게 하루 일과 마치고 이제 샤워를 하시고 딱 나왔는데, 이제 다음날 아침에 욕실에 왔더니 계속 흥건한 바닥, 이렇게 물이 젖어 있다 그러면 되게 불쾌하시고 불편하실 수도 있는데, 관리하시기가. 근데 이렇게 샤워부스 딱 시공하면서 그런 부분들 단절할 수 있으니까 아주 효과가 좋을 것 같아요. 자, 이제 거실 욕실로 들어가 볼 건데요. 들어가기도 전에 이 집에 너무 부러운 게 많은 것 같습니다. 이게 간단하게 손을 씻거나 할 수 있게끔 거실 밖으로 이제 세면대를 꺼내놨다라는 게 아주 포인트도 되고 자랑거리가 될 것 같습니다. 거기에 지금까지 보던 거랑 또 다르게 메이브 골드 수전까지 해서 아주 포인트를 잘 주고 있는 것 같습니다. 그리고 이제 무광 골드 수전에 바로 위에 있는 거울도 테두리가 골드네요. 그리고 옆에 있는 조명까지도 무광 골드, 3박자를 아주 잘 통일시켜 주신 것 같아요. 제가 계속 강조드리지만 재료 통일,
이거는 2번, 3번, 뭐 4번을 강조드려도 부족하지 않은 그런 필수 요소인 것 같습니다. 그리고 근데 왜 다 통일했는데 얘는 실버냐? 제가 봤을 땐 콘센트랑 이거랑은 약간의 또 통일감을 같이 포인트를 주신 것 같아요. 너무 골드만 있으면 고급스러운 느낌이 아니라 조금 뭔가 과하다, 투머치하다 이런 느낌을 줄 수 있는데 약간은 색깔을 조금 죽이면서 통일감을 잘 주신 것 같아요. 바닥 타일에 이어서 요 탑볼을 얹은 요 세면대 선반 같은 느낌, 요거까지도 타일로 같은 타일로 마감을 하시면서 통일감, 정리정돈 최고의 뭐 수준이네요. 거실욕실에 들어와 봤는데요. 딱 한 가지 이제 추천드리고 칭찬드리고 싶은 게 한 가지 있습니다. 뭐냐? 코너 선반이 없다라는 거. 근데 그것들은 처음에 깨끗한데 계속 물건을 올려놓고 하다 보면 물때가 끼면서 되게 이제 지저분해 보이고, 그 다음에 또 올드한 인테리어의 대명사인데 과감하게 없애버리고, 이제 파티션을 나누는데 유리 파티션이 아니라 이렇게 조적을 쌓아서 조적 파티션을 만듦으로써 수납을 할 수 있는 공간들을 아주 여러 군데 충분하게 이렇게 마련을 해주셨어요. 이러다 보니까 옛날 그 아이템들이 필요가 없어지겠죠. 그래서 아주 호텔스럽게, 그리고 우리 파일런에 어울리게 고급스러운 이미지 잘 만들어주고 있습니다. 그리고 제가 이게 계속 서 있는데 뭔가 따뜻한 바람이 나오더라고요. 집이 좋아서 따뜻한가? 이러고 봤더니 천정에 아니나 다를까 이제 흰펠에서 나오는 휴젠트라는 아이템이 또 시공이 되어 있네요. 한겨울에 지금 제가 느꼈던 것처럼 뭐 춥지 않고 따뜻한 느낌도 줄 수 있고, 그 다음에 샤워하고 났을 때 이런 건조하는 능력까지도 기능을 가지고 있는 아이템이다 보니까 추천드리고 싶은 아이템 중에 하나인 것 같습니다. 자, 지금까지 중동에 위치한 파일런을 같이 이제 둘러보셨는데, 필립 인테리어 이제 유튜브 채널을 구독과 좋아요 많이 눌러주시고요. 궁금하신 부분 있으시면 언제든지 댓글 남겨주시는 거 잊지 마시고, 남겨주시면 저희가 열심히 또 연구하고 답변을 달아드릴 수 있도록 하겠습니다. 그리고 이제 요즘 코로나 때문에 많이 힘들고 또 지치시고 이제 주눅 들어 계실 텐데, 힘들더라도 이겨낼 수 있는 그런 한 해가 됐으면 좋겠습니다.